ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเฉาของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต ห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวี อ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลง กระวนกระวาย ตี 5 เลยไป ย้อนคิดหลาย สายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้า ตะเว็นแดงแดง คิดฮอดคำแพง จนสอดแจ้งจ้างตา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมือมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละ แม่ตู้เตรียมน้ำขวดน้อย อากาศร้อนตั้งแต่เช้าครับ ได้เสื้อกันหนาวตรงบางจักหน่อย อากาศเปลี่ยนแปลงกันอยู่ตลอด ย้านเป็นหวัดเป็นไอเป็นไข้เป็นหนาวครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก หนองคาย PM 2.5 โอ้โห เต็มครับ หนองคาย PM 2.5 เต็ม ติดอันดับระดับประเทศพร้อมอีกต่างหาก ใน 50 กว่าจังหวัด หนองคายก็หนึ่งในนั้นคือกัน อุดรพร้อมครับ นี่คือ PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ เป็นหวัดเป็นไอเป็นไข้เป็นหนาว อย่าลืมสวมหน้ากากอนามัย ใส่แมสก็แล้วกันครับ หอบเอาข่าว ข่าวอุทาหรณ์สอนใจ ข่าวบุญข่าวการข่าวงานต่างๆ เข้ามาหลายคัก ได้ขาตุเทกย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ เวียงจันทน์ ศรีเชียงใหม่ ท่อกันเป๊ะพี่น้อง อุณหภูมิฮ้อนตั้งแต่เช้า เฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่นำฮั้วนำสวน หรือว่าคนกรีดยางพารา เหื่อไหลไคย้อย คนค้าคนขายอยู่นำตลาดเช้า ตลาดสด เขียงเนื้อ หรือว่าเขียงปูเขียงปลาต่างๆ เหื่อไหลไคย้อย อย่าลืมขาดน้ำเด้อ อย่าขาดน้ำ เติมน้ำจักหน่อย คนก็เติมน้ำ คือจั่งรถก็ยังเติมน้ำมันครับ คนก็ต้องเติมน้ำ อากาศฮ้อนตั้งแต่เช้า 24 องศาครับ เวียงจันทน์ ศรีเชียงใหม่ เหลียวเห็นกัน อุณหภูมิท่อกัน 24 องศาเซลเซียส โอกาสฝนตกเพียง 1 เปอร์เซ็นต์เท่านั้นครับ ไม่มีฝน นี่คือสภาพดินฟ้าอากาศทางบ้านเฮาครับ ฮ้อนตั้งแต่เช้า 24 องศา เวียงจันทน์ ศรีเชียงใหม่ ท่าบ่อ นี่ประมาณกันครับ บ่เกินกัน อำเภอเมืองหนองคาย หลายหม่องหลายบ่อน ฮ้อนตั้งแต่เช้า เอาละครับ อย่าฮ้อนตามอากาศก็แล้วกัน ลูกเขยหล้าก็ฮ้อนตั้งแต่เช้า เติมน้ำจักหน่อย หนึ่งแก้วหนึ่งจอกครับ ฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ พี่น้องเวียงจันทน์มีจำหน่ายขายกัน นำร้านขายยุกขายยาทั่วไป ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ ศูนย์ใหญ่อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองหลวง เวชภัณฑ์ยากาโน่ ทุกร้านขายยามีขาย อยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ พี่น้องเวียงจันทน์บ่ต้องขึ้นยาก ลูกใภ้ซื้อไปฝากพ่อปู่แม่ย่า ลูกเขยซื้อทองไปให้ ซื้อคำไปให้พ่อเฒ่าแม่เฒ่าจักหน่อย เอาใจพ่อเฒ่าแม่เฒ่าไว้ ลูกเขย ลูกใภ้คือกัน เอาใจพ่อปู่แม่ย่าครับ ไปเอาอยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันศุกร์ นายแพทย์จามิกร คุณหมอดอดใจดีครับ ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ นี่คือตำแหน่งปัจจุบันครับ เปิดคลินิกตามปกติ วันศุกร์มื้อนี้ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆ กันไป อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดได้ อยากขอใบรับรองแพทย์ ไปสมัครงาน ไปขอได้ อยู่คลินิกนายแพทย์จามิกร ลูกหลานไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์จามิกรใจดี เปิดตามปกติ 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่งครับ ออกจากคลินิกนายแพทย์จามิกร อยากได้เนื้อไปกินก้อยเดิก หรือว่าลาบก้อยซอยแซ่ งานบุญงานการกุศลต่างๆ ไปแวะเอาอยู่อู๊ดเนื้อสด อู๊ดเนื้อสด ทางโค้งบ้านพันพร้าวครับ อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ไปสะดวกมาสบาย ไปมาหาง่ายพร้อมอีกต่างหาก ออกจากอู๊ดเนื้อสด อยากได้หนังไปฉาย ฮอดบ้านหัวทรายก็ต้องแวะแอร์ภาพยนตร์ บ้านหัวทรายสามหน่วยยักษ์ สามหน่วยใหญ่ บริการหนังของแอร์ภาพยนตร์ถึงสามหน่วยพุ้นเด้ พร้อมที่จะไปบริการทุกตรอกซอกฮอม ทุกหมู่บ้าน ทุกตำบล ทุกทิศทั่วไทย แอร์ภาพยนตร์ บ้านห้วยทรายบริการอย่างเต็มพิกัด ราคาถูกพร้อม 9 เมษา วันที่ 9 เมษา บุญทำบุญหาบรรพบุรุษ บุญกองใหญ่สำหรับพี่น้อง มาเบิ่งนำกัน หนังจะมาฉายยามมื้อคืน วันที่ 9 เมษา อยู่ดอนป่าเปื่อย ยามมื้อเว็นยามมื้อเช้า เบิ่งแม่บุญช่วง เด่นดวง หมอลำก่อนย้อนยุคไม่ธรรมดา ผู้ใดก็เตรียมพร้อม เตรียมพร้อมจะมาตักบาตรพร้อม แล้วก็มาเฮ็ดบุญดอนป่าเปื่อยพร้อม แล้วก็จะมาฟังหมอลำบุญช่วง เด่นดวงพร้อม วันที่ 9 เมษา ยามมื้อเช้าพ้อกันตั้งแต่เช้าก็แล้วกัน ไปทันพี่น้อง หม่องจอดรถจอดราอย่างแห่งอัตคัด แห่ง แต่ว่าเจ้าหน้าที่จราจร บ่ว่า อบต. บ้านหม้อ หรือว่าจราจร จิตอาสาจะมาดูแลพี่น้องอย่างเต็มพิกัด วันที่ 9 เมษา อย่าลืมมาตั้งแต่เช้า มาตักบาตรอยู่เทิงสะพานนำกันครับ อยู่ทางดอนป่าเปื่อยบ้านหม้อ ได้ยินแล้วก็บอกต่อๆ กันไป แอร์ภาพยนตร์ บ้านห้วยทรายพร้อมสรรพ หนังหกเจ็ดเรื่อง หนังใหม่ๆ ทั้งนั้น จะมาบริการให้พี่น้อง ฉายให้พี่น้องได้เบิ่ง อยู่ทางดอนป่าเปื่อย ออกจากแอร์ภาพยนตร์บ้านห้วยทรายครับ ตู้แอร์เฮา เดินทางต่อ ลูกหลานจบ ม.3 จบ ม.6 ปีนี้ บ่ต้องคิดยากจักหน่อย บ่ต้องคิดยากจักหน่อยครับ ไปเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนีย้ายมาจากหม่องอื่นก็ได้ รับบ่อั้นอยู่แล้ว ไปวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ได้วุฒิ ม.3 จาก กศน. ได้จากโรงเรียนปริยัติ ได้เบิดพี่น้อง ขอให้เทียบวุฒิได้ ม.3 เรียนใกล้บ้าน ประหยัดค่าใช้จ่าย จบมาเฮ็ดงาน อบต. เฮ็ดงานเทศบาล สมัคร สท. สมัคร อบต. สมัครกำนันผู้ใหญ่บ้านได้คือกัน รับราชการได้คือกัน ทุกอย่างทุกแนว สมัครงานบริษัทก็ได้เงินเดือนหลายพร้อมอีกต่างหาก ตั้งบริษัทเจ้าของก็ได้อีก จบมาจากหม่องเดียวกันนี่แหละครับ อาจจะได้เป็นเศรษฐีน้อยร้อยล้าน ผู้ใดจะไปฮู้จักอนาคตคน ดวงวาสนาแข่งกันยากลำบากกายครับ ไปเรียนใกล้บ้าน ประหยัดค่าใช้จ่าย ไปวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ครับ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าอุบัติเหตุเพศภัยด้วยความเป็นห่วงเด้อพี่น้องเอ้ย ด้วยความเป็นห่วง ล้มหายตายจากซุมื้อซุมื้อ ขี่มอไซค์ออกบ้านก็ยังล้มหายตายจาก แม้กระทั่งรถอยู่บ้านเจ้าของ ขี่รถกระบะเข้าเกียร์ผิดก็ยังตำเมียตายครับ เข้าเกียร์ผิดก็ยังตำเมียตาย พี่น้องเอ้ย สมันคักเนาะนี่เนาะ ย่างมานำก้นก้อยๆ มาแล้วมาเข้าเกียร์ผิด รถกระบะครับ รถกระบะเข้าเกียร์ผิด ตำเมียเจ้าของตายจ้อย เห็นบ่ ความตายแขวนคอทุกบาดย่าง นาทีต่อนาทีครับ เมื่อกี้เว้านำกันอยู่ ย่างออกมาแล้วตำเมียตายแล้วรถ ย้อนผัวไปสตาร์ทรถเข้าเกียร์ค้างไว้ เข้าเกียร์หนึ่งค้างไว้ครับ ไปสตาร์ทรถตึ้มบาดเดียว เมียเพิ่นย่างมาทางหน้ารถ ตำตุ๊ดย่อใส่หน้าบ้านเรียบร้อยครับ เมีย นี่แหละครับ เป็นจั่งซั้นเด้ ความตายแขวนคอทุกบาดย่าง เพราะฉะนั้นอย่าชะล่าใจ อย่าประมาท ไปเฮ็ดประกันภัยไว้จักหน่อยแหน่ พอได้มีเงินค่าทำศพ พี่วดเพิ่นว่า พอได้เงินค่ารักษาอุบัติเหตุเพศภัยต่างๆ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 นอกจากนั้นครับ สำหรับมื้อนี้ มื้อนี้หลายคนจะได้ไปใช้บริการ ยกคณะพี่น้องข้าราชการ ซุมแซวงานวันเลี้ยงสังสรรค์วันเกิด ไปกินข้าวเที่ยงซุมกัน เลี้ยงวันเกิด เลี้ยงสังสรรค์ ฉลองตำแหน่งหยังกะอย่าละ ไปปรึกษาหารือกัน ไปคุยงานกัน ไปกินกงฟงกาแฟ พาลูกพาหลานไปอาบน้ำสวนน้ำ ไปออนซอนบ้านคาเฟ่ มื้อนี้เปิดอย่างเป็นทางการสมบูรณ์แบบ ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง อย่าลืมบอกต่อๆ กันไป มื้อนี้เปิดอย่างเป็นทางการแล้วครับ 28 มีนา ออนซอนบ้านคาเฟ่ เปิดบริการอย่างเต็มพิกัด ตั้งแต่วันนี้เป็นต้นไป ตั้งแต่เช้าจนฮอด 4 ทุ่ม ซุมื้อซุมื้อ ได้ยินแล้วก็บอกต่อ ท่ามกลางอุณหภูมิเวียงจันทน์ ศรีเชียงใหม่ 24 องศาเซลเซียส ฮ้อนตั้งแต่เช้า อย่าฮ้อนตามอากาศก็แล้วกัน ไปทางผาตากเสื่อครับ ผาตากเสื่อภูเรือว่าจั่งใดครับ ผาตากเสื่อกับภูเรือ ภูเรือ 19 องศาครับ ภูเรือเดี๋ยวนี้ 19 องศา ผาตากเสื่อ 22 องศา แตกต่างกัน โดนๆ จะเห็นความแตกต่างกันระหว่างผาตากเสื่อกับภูเรือครับ ข้ามไปทางญี่ปุ่นจักหน่อย ผู้ใหญ่วิชัยบ่ได้ไป มื้อนี้ยากอยู่ออนซอนบ้านคาเฟ่แน่นอน นอกจากนั้นผู้ใหญ่ตุ๊ท่านกำนันพึก เมื่อวานท่านกำนันพึกก็ได้บุญได้กุศล ตู้เถิงก็ได้บุญได้กุศล เก็บกระเป๋าไว้ พี่น้องเพิ่นมารับเรียบร้อย รับไปเรียบร้อย นี่แหละครับ แค่นี้ก็ได้บุญกองใหญ่ละ เก็บกระเป๋าไว้ของคนอื่น พี่น้องเพิ่นมารับก็ได้บุญได้กุศล ยิ้มเปื่อยยิ้มเปื่อย กระทั่งกำนันพึก และก็ตู้เถิง อปพร ดีเด่น ก็ได้บุญได้กุศลครับ พี่น้อง เจ้าของกระเป๋าเพิ่นมารับไปเรียบร้อยแล้ว นี่นอนคนรับไปก็ยิ้มเปยยิ้มเปย คนเก็บได้ก็ยิ้มเปยยิ้มเปย นี่คือบุญกุศลกองใหญ่ครับ ทำบุญย่อมได้บุญ ทำดีย่อมได้ดีครับ ประมาณนั้น นอกจากนั้นผู้ใหญ่ใสก็บ่ได้ไป อยู่กับเวียกกับการงาน เตรียมงานเทศกาลสงกรานต์ เตรียมงานเทศกาลสงกรานต์แหน่ เวียกเจ้าของแหน่ ประมาณนั้น ทางผู้ใหญ่ใสบ้านผาสักใต้ ผู้ใหญ่ตุ๊แฮ่งบ่ได้ไปไส ต้องไปนั่งอยู่กับผู้ใหญ่ใส สองคู่หูคู่ฮาครับ สองคู่หูคู่ฮาโลด ระหว่างผู้ใหญ่ตุ๊กับผู้ใหญ่ใส บ้านใกล้กันต้องไปอยู่นำกันเด้อ ออนซอนบ้านคาเฟ่ มื้อนี้บริการอย่างเต็มพิกัดก็แล้วกันครับ ถ้าว่างจากเวียกราชการเพิ่นว่า ประมาณนั้น พักผ่อนหย่อนใจไปออนซอนบ้านคาเฟ่ครับ มื้อนี้เปิดอย่างเป็นทางการแล้ว ญี่ปุ่นเช้ามื้อนี้ฝนกำลังตกครับ ทางญี่ปุ่นโตเกียวเดี๋ยวนี้ฝนกำลังตกอย่างหนัก 90 เปอร์เซ็นต์ ความหนาวความเย็น 8 โมงกว่า 18 องศาเซลเซียส นั่นคือทางญี่ปุ่นโตเกียว ข้ามไปทางสวิตเซอร์แลนด์ครับ ข้ามไปทางสวิตเซอร์แลนด์ เดี๋ยวนี้กำลังจะฮอดตี 1 ครับ กำลังจะฮอดตี 1 ทางสวิตเซอร์แลนด์ 8 องศาเซลเซียส ผอ.เชษฐ์ กัดนรงค์ 6 บาทกว่าๆ ก็ยังใครอยู่ได้ 6 บาท หมากปาล์มเฮา ผู้ใหญ่ม่วนบ้านฝางให้กำลังใจอย่างเต็มพิกัด นี่คือสภาพดินฟ้าอากาศในโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟัง ประจำเช้าวันที่ 28 มีนาคม พุทธศักราช 2568 ครับ ตรงกับวันศุกร์ แรม 15 ค่ำวันศีลใหญ่ เดือน 4 ปีมะโรง ตู้สม ดอกไม้ ให้ว่ามาบูชาศาลตายายทางดอนป่าเปื่อยทุกวันศีลวันพระ ศีลน้อยศีลใหญ่มาตลอด ดอกไม้เป็นมัดใหญ่ คิดเป็นปัจจัยก็ 300-400 บาท พี่น้องเอ้ย ได้บุญได้กุศล ขายดิบขายดีครับ ดอกไม้ ขายดิบขายดี ตู้สม พร้อมครอบครัวครับ เพิ่นเฮ็ดบุญถวายดอกไม้กับศาลตายาย ขายดิบขายดี ได้บุญได้กุศลตลอด ทางดอนป่าเปื่อย อนุโมทนาสาธุครับ มื้อนี้วันศีลใหญ่พร้อมแรม 15 ค่ำเดือน 4 ปีมะโรง 28 มีนา ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดี มื้อนี้ออนซอนบ้านคาเฟ่เปิดอย่างเป็นทางการ เพราะว่าฤกษ์ดีครับ เปิดบัญชี มื้อนี้อยากเปิดบัญชีธนาคารดี เปิดสถานบันเทิงดี คือจั่งออนซอนบ้านคาเฟ่ เปิดร้านขายขนมดี หรือว่าไปเปิดบัญชีธนาคาร เปิดธนาคาร การค้าการขายดี ยิ่งนักแลครับ มื้อนี้วันศุกร์ 28 มีนาครับ แต่ว่าวันเสาร์ วันอาทิตย์ 2 มื้อนำกัน ห้ามทำการมงคลทุกอย่างทุกแนวครับ ประมาณนั้น สิ้นเดือน 31 ราชาโชค อมฤตโชค ทำการมงคลทุกอย่างดี เลิศ แต่ว่าเฮ็ดในเวลาที่กำหนด 7 โมงครึ่งฮอด 9 โมง มื้อสิ้นเดือน 31 มีนา เอามาเว้าสู่กันฟัง เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ แต่ว่าลูกหลานเกิดมามื้อคืนนี้ครับ หลานชายหลานสาวว่าจะได้ดวงวาสนาของบักคำน้อย หลานชายหลานสาวอาจารย์พิญโญ เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ใหญ่เด้อ หลานชายดวงวาสนาบักคำน้อยครับ ใหญ่ขึ้นมาเป็นคนเจ้าชู้ อ้าว มีจักจอมเบิ่งให้หลานแหน่ คลอดมามื้อคืน บ่ว่าพี่น้องทางเวียงจันทน์ พี่น้องทางฝั่งไทยพร้อมครับ ใหญ่ขึ้นมาบักคำน้อยเฮาเป็นคนเจ้าชู้ว่าซั่นว่า มีจักจอมเบิ่งจักหน่อย มักม่วน มักเว้า มักคุย ซื่อสัตย์ใจบุญ มีสติปัญญาดี กระฉับกระเฉงว่องไวครับ มักวิชาการต่างๆ ใฝ่สูง ฮู้จักเก็บออม มีหน้าที่การงานดี มักเฮ็ดอิหยังตามใจเจ้าของ อายุหลายขึ้นบักคำน้อยจะเป็นคนดี มีทรัพย์มากยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยเด้อ หลานสาว ได้อีน้าน้อย ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี เฉลียวฉลาด จิตใจอ่อนไหว อ่อนหวาน อ่อนโยน มีเสน่ห์ต่อเพศตรงข้าม รสนิยมแปลกๆ สงบเสงี่ยม มักชีวิตสันโดษ มักวิชาการต่างๆ มีผู้ให้ความเมตตา มักเฮ็ดงานอิสระ งานด้านการเงิน การธนาคารครับ บริษัทห้างร้านต่างๆ นักร้อง นักแสดง งานวรรณกรรม วรรณศิลป์ งานรื่นเริงบันเทิงใจ อนาคตมีความเจริญรุ่งเรืองดียิ่งนักแล นั่นคือหลานสาวหลานชาย ดวงวาสนาเป็นซั่น แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันศุกร์ครับ คนเกิดวันศุกร์ ว่าจั่งใด ไปฟังพร้อมกันครับ ท่านรองประธานหัวหน้าสมพร สายใต้ก็เกิดวันศุกร์ อ้ายเสียงหมอกก็เกิดวันศุกร์ เสียงขอดก็เกิดวันศุกร์ ผู้ใหญ่วิชัยบ้านโคกหนองแวงก็เกิดวันศุกร์ ท้าวหมอนเจ้าของข้าวปุ้นแซ่บตลาดสวนมอนก็เกิดวันศุกร์ ท้าวเฮืองต้องร้องเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวหมอนจักหน่อย เจ้าของปลาแดกแซ่บต้องร้องเพลงให้เจ้าของข้าวปุ้นแซ่บตลาดสวนมอนครับ คนเกิดวันศุกร์ ท้าวเฮืองอย่าฟ้าวเสียงดัง ใจเย็นจักหน่อย เงียบๆ ท้าวเฮืองเฮา นี่คนใจบุญมาเฮ็ดบุญดอนป่าเปื่อยตลอด วันที่ 9 เมษาเราสิมาอีกอยู่บ่ แจ้งมาแหน่เด้อ ท้าวเฮืองอะ แจ้งมาแหน่ มาเฮ็ดบุญดอนป่าเปื่อยวันที่ 9 เมษา มาฟังหมอลำบุญช่วงนำกัน อ้ายเสียงหมอกจะมาวันที่ 15 ครับ อ้ายเสียงหมอกเฮาจะมาวันที่ 15 ลาวก็เกิดวันศุกร์คือกัน ผู้ใหญ่วิชัยมื้อนี้เกิดวันศุกร์ ดวงวาสนาคนเกิดวันศุกร์ว่าจั่งใด ไปฟังพร้อมกันครับ วันศุกร์มื้อนี้ มื้อนี้ดวงวาสนาคนเกิดวันศุกร์ หมู่พวกเพื่อนฝูงให้การสนับสนุนเฮ็ดให้ประสบความสำเร็จ จะได้โชคได้ลาภ เป็นถิ่นที่อยู่อาศัยที่สะดวกสบาย จะมีงานใหม่ๆเข้ามาให้เฮ็ด ควรรอบคอบเกี่ยวกับการเสี่ยงโชคจักหน่อย คนเกิดวันศุกร์ควรรอบคอบเกี่ยวกับการเสี่ยงโชควาสนา การงานส่งผลดี ได้รับผลประโยชน์จากทางไกล คนฮักซอยกันค้ากันขายทำมาหากิน การงานคล่องโต ศัตรูกลับกลายเป็นมิตรเบิดสุคน ผู้ใดบ่ฮักบ่แพง บาดนี้กลับมาฮักแพงครับ กลับกลายเป็นมิตรเบิดสุคนเด้อ ผู้ใหญ่วิชัยเอ้ย มีโอกาสได้ปรับปรุงตกแต่งที่อยู่อาศัยให้ดูดี มีความสะดวกสบายขึ้น จะได้รับของฝากของขวัญยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันศุกร์ อาจารย์ภิญโญบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คอการเมือง คอการเมืองผ่านไปครับ สภาผู้แทนราษฎรฝ่ายค้านเปิดอภิปรายบ่ไว้วางใจนายกรัฐมนตรีผ่านไป ไม่มีปัญหา นี่คือระบอบประชาธิปไตยเป็นเรื่องปกติ นี่ก็เรื่องปกติ วันนั้นในอดีตครับ มื้อนั้นในอดีต เมื่อวันที่ 28 มีนาคม วันนั้นในอดีตเกี่ยวกับการเมืองคือกัน สมัยก่อน สภาผู้แทนราษฎรครับ 28 มีนา ปี 2481 แต่เฮาเจ้าข่อยยังบ่เกิดจักคนครับ 2481 28 มีนา มื้อนั้น ปีนั้น สมัยนั้น เป็นวันที่สภาผู้แทนราษฎรของประเทศไทย ที่ใช้ระบบสภาเดียว ได้มีมติ ได้ยกมือครับ ได้มีมติขับ ส.ส. นำกัน ที่มีเป็น ส.ส. นี่ครับ ได้มีมติขับสมาชิกสภาผู้แทนราษฎรหรือว่า ส.ส. นำกัน ออกจากตำแหน่งสมาชิกสภาผู้แทนราษฎร ขับ ส.ส. ออกจาก ส.ส. นับว่าเป็นเทื่อแรกในประวัติศาสตร์การเมืองไทยครับ ครั้งแรก เทื่อแรก ประวัติศาสตร์การเมืองไทยมื้อนั้น ปีนั้น 28 มีนา 2481 ส.ส. นำกันยกมือไล่ ส.ส. นำกันออกจาก ส.ส. จาก ส.ส. กลายเป็นราษฎรครับ นี่คือ ส.ส. ขับ ส.ส. มื้อนั้นเทื่อแรก ครั้งแรกในประวัติศาสตร์ชาติไทย การเมืองไทย 28 มีนาคม 2481 วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ 0816016232 ครับ 0816016232 ขอบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว บ่ว่าทางอำเภอเมืองหนองคาย ท่าบ่อ ศรีเชียงใหม่ สังคมโพธิ์ตาก น้ำโสม นายูง นางัวครับ มื้อนี้ลูกหล้าออกรายการอาจจะเร็วหน่อยหนึ่ง เพราะว่าออกรายการแล้วจะเดินทางไปประชุมผู้ว่าพบสื่อ ท่านผู้ว่าหนองคายพบสื่อ พบสื่อมวลชนเกี่ยวกับงานเทศกาลสงกรานต์ปีนี้ครับ 7 โมงครึ่งมื้อนี้ขออนุญาตออกรายการ เดินทางไปประชุมต่อทางหนองคายครับ ผู้ว่าพบสื่อตั้งแต่เช้าฮอดเที่ยงครับ ประมาณนั้น ตั้งแต่เช้าฮอดเที่ยงฮอดบ่าย เอามาเว้าสู่กันฟังจักหน่อย เอาละครับ ขออนุญาตเดินทางต่อ ขอบุญขอบคุณทุกหอกระจายข่าว ทุกหมู่บ้าน ทุกตำบล ขอบคุณ ลืมบ่ได้ เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้จำกัด ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ มื้อนี้เปิดคลินิกตามปกติ ขออนุญาตเดินทางต่อไปสำรวจ ตรวจสอบข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐว่าจั่งใดครับ หน้าหนึ่งไทยรัฐมื้อนี้ข่าวใหญ่ครับ ไว้วางใจท่วมท้น เจ็ดงูเห่าโผล่โหวตให้นายกรัฐมนตรีครับ เป็นข่าวใหญ่ จับพันเอกหญิงแพทย์หญิงหัวขบวนทุจริตยาโรงพยาบาลทหารผ่านศึกหนี พร้อมหกสมุน แต่ว่าทางศาลให้ประกันตัวแล้วครับ ข่าวล่าสุดก็ว่าศาลให้ประกันตัว นอกจากนั้นกรอบนี้บอกว่าจะได้ควัก 6 ล้าน คนนิ่ง หมาแสนฮู้แสนฮัก ควัก 6 ล้านบาท คนนิ่ง สุนัขแสนรู้ครับ โอ้โห พี่น้องเอ้ย บ่แม่นธรรมดา สามารถฮอดคนนิ่งได้ หมาเป็นตาฮักเป็นตาแพงครับ เอิ้นว่า 6 ล้านคนนิ่ง นอกจากนั้น ซัดเบิดแม็ก ซัดเบิดแม็ก ดาบตำรวจหึงฆ่าเมียครับ ดาบตำรวจหึงฆ่าเมีย ระแวงปันใจ นี่ระแวงปันใจ ซัดเบิดแม็ก ดาบตำรวจเกิดความหึงหวงฆ่าเมียเจ้าของ ย้อนมีความระแวงว่าปันใจให้กับผู้ชายคนอื่นครับ เป็นข่าวล่าสุดของไทยรัฐว่าจั่งซั้น จากไทยรัฐยกย้ายมาทางด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐว่าจั่งใดครับ ไปฟังพร้อมกัน ตำรวจคาดสร้างสถานการณ์ พี่น้องชาวจีนถิ่มกระเป๋าหน้าศาล ชาวจีนถิ่มกระเป๋าไว้หน้าศาลพระพรหมครับ ย่านจตุจักร เร่งตามตัว เดี๋ยวก็ถูกจับได้ครับ เป็นหยังคือไปถิ่มกระเป๋าไว้หั้น อยู่หน้าศาลพระพรหมที่เป็นข่าว เป็นข่าวครับ เป็นข่าว นอกจากนั้นอดีตตำรวจด่ากราด คิดว่าไก่ อดีตตำรวจเป็นอดีตตำรวจครับ ด่าไปเบิด ด่าคนคุ้มเดียวกัน ด่าคนคุ้มเดียวกัน อดีตตำรวจ โอ้ย อ้ายเอ้ย ความโมโหโทโสพาโตตกต่ำเนาะนี่เนาะ อดีตตำรวจด่ากราดคนคุ้มเดียวกัน บ้านใกล้กัน คิดว่าไก่ ไก่เจ้าของโดนวางยาครับ ไล่ยิงชาวบ้านหนีกระเจิง บาดเจ็บสามรายครับ ความโมโหโทโสพาโตตกต่ำ เอาปืนมาไล่ยิงไทบ้านพร้อม ไทบ้านก็แล่นหนีย้านตายครับ บาดเจ็บสามรายนำกัน คุ้มเดียวกัน ว่าเจ้าของเป็นอดีตตำรวจด่ากราด คิดว่าไก่เจ้าของถูกวางยาครับ เหตุมันเกิด ก็เลยเป็นเรื่อง เรื่องน้อยกลายเป็นเรื่องใหญ่ อยู่คุ้มเดียวกัน ด่ากันเอาปืนไล่ยิงกันย้อนคิดว่าไก่ถูกวางยา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หัวหน้าอุทยานหมู่เกาะสิมิลันที่เป็นข่าวขอแจงปม ฉีกตั๋วผี บอกว่ามีพวกฉวยโอกาสลักไก่ นี่ก็อีกกรอบหนึ่งข่าวหนึ่งคือกัน ด่วน พ้อกระเป๋าต้องสงสัยวางหน้าศาลท้าวพระพรหม ย่านจตุจักร EOD ตำรวจหน่วยกู้กับวัตถุระเบิดเร่งตรวจสอบครับ หรือว่าเอิ้นสั้นๆ ว่า EOD เจ้าหน้าที่หน่วยกู้กับวัตถุระเบิด จะไปตรวจสอบ เร่งตรวจสอบ เป็นข่าวขึ้นมาครับ เตรียมเปิดมอเตอร์เวย์ M6 เตรียมเปิดมอเตอร์เวย์ M6 ช่วงหินกองโคราช ให้แล่นฟรีช่วงเทศกาลสงกรานต์ 2568 แล่นสะดวกสบายพี่น้อง แล่นสะดวกสบาย นี่รถสี่ล้อ สี่ล้อขึ้นไปครับ แล่นได้ แต่ว่าหกล้อ รถ 10 ล้อ เพิ่นบ่ให้แล่นเด้ ช่วงมอเตอร์เวย์ M6 ประมาณนั้น คนแห่เบิ่งพญางัว ลักษณะตรงตามตำราเชื่อ พญางัวตัวนี้เอาโชคมาให้ วิเคราะห์เลขเด็ด 1 เมษา เพิ่นยังว่าต่ออยู่ พญางัวพี่น้อง ป๊าดโธ่ งัวงามตัวนี้เนาะ เอา เป็นข่าว เป็นข่าว ตรงตามตำราเป๊ะ นี่คือด่วนของไทยรัฐมาหน้าหนึ่ง จากไทยรัฐยกย้ายมาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะนี่แน่ บนสุดลงล่างสุดครับของเดลินิวส์หน้าหนึ่ง เดลินิวส์หน้าหนึ่ง นายกรัฐมนตรีงงครับ งองู งองอ งง ซื้องูเห่าเฮ็ดหยัง ซื้องูเห่ามาเฮ็ดหยัง นายกว่า แชทไลน์หลุดบ่ฮู้จริงปลอม ครม.ไฟเขียวคอมเพล็กซ์โกย 35,000 ล้านต่อปี เผยลงทุนกว่า 200,000 ล้าน พรรคการเมืองฝ่ายค้านลั่นจับตาล็อกสเปค เป็นข่าว แก๊งโกงยาโรงพยาบาลลามครับ บิ๊กเต่าฮึ่ม จับแถวสองแถวสาม พันเอกแพทย์หญิง ได้ประกัน สี่สมุนผวา โล่มอบตัวครับ เป็นข่าว หมายจับหนุ่มสิงคโปร์โหดฆ่าแฟนหมกคอนโด แม่บอก แม่ทั้งไห้ทั้งฮ้อง ฆ่าลูกสาวลาวลับศพ ลูกสั่งเสียก่อนลาลับ ประมาณนั้น เร่งสอบตั๋วผีอดีตหัวหน้าสิมิลัน ตั้งวราวุธ ผงาดแทนครับ เข้มป้องกันทุจริตซ้ำ ล้างบางคนสองจุด นอมินีทุนจีน รวบ 71 พนักงานครับ 71 คนเป็นพนักงานเปิดบริษัทปลอมวีซ่า ยึดทรัพย์กว่า 150 ล้าน โอ้ย หาอยู่หากินแบบผิดกฎหมายนี่เนาะ ผลท้ายถืกจับคือเก่า เก่งบ่ได้ก็ถืกจับครับ นอกจากนั้นเห็นชอบตามสำนักงานกฤษฎีกา ครม. ไฟเขียวสถานบันเทิงครบวงจร นายกบอกว่าเก็บภาษีได้ 35,000 ล้านต่อปี แซดงูเห่าหลุดบ่ฮู้จริง ปลอมอีกต่างหาก ก๊วนโกงยาโรงพยาบาลเฮได้ประกันรอดคุก นี่คือข่าว ปูพรมค้นสองจุด ทลายนอมินีทุนจีน ยึดทรัพย์อื้อ เปิด 15 บริษัททำวีซ่าปลอมครับ ผิดตั๋วผีสิมิลัน ตั้งวราวุธ สะสางอดีตหัวหน้า แจงยิบ ซุ่มตรวจมีลักไก่ เข้มแถวชายแดนครับ เข้มแถวชายแดน ล่าหนุ่มสิงคโปร์ ฟันฆ่าสาวหมกคอนโด หึงตามจับตัวได้ หิ้วเค้นสอบ เป็นข่าว นี่คือจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ไปทางหาดทรายทอง บ้านห้วยทราย เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654-55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี บ้านดิฉันไฟไหม้ แต่ยังไม่ได้รับค่าสินไหมทดแทน จะทำยังไงดี รถผมถูกชน แต่ประกันไม่รับผิดชอบ จะร้องเรียนได้ที่ไหน ผมทำประกันชีวิต แต่เบิกค่ารักษาพยาบาลได้ไม่เต็มวงเงิน ใครให้คำตอบได้บ้าง หากคุณไม่ได้รับความเป็นธรรมเรื่องการประกันภัย ได้รับค่าสินไหมทดแทนล่าช้า ไม่ครบถ้วน หรือโดนปฏิเสธการชดเชยค่าสินไหม แจ้งได้ที่ศูนย์รับเรื่องร้องเรียนสายด่วนประกันภัย โทร 1186 สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย คปภ. นั่นแหละครับ ฝากพี่น้องไว้ครับ สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 พี่น้องไปเฮ็ดประกันภัยไว้ ทุกอย่างทุกแนวที่พี่น้องต้องการครับ ให้ความสำคัญเกี่ยวกับคำว่าประกันภัยจักหน่อย จะได้สบายใจภายหลัง ให้คำปรึกษาเกี่ยวกับการประกันภัยหรือว่าอื่นๆ เกี่ยวข้องกับธุรกิจประกันภัย มีปัญหาด้านการประกันภัย ด้านเคลมประกัน โทรปรึกษาสายด่วน คปภ. 1186 แล้วก็กำลังจะฮอดสงกรานต์ครับ อย่าลืมไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ให้ลูกให้หลาน ให้พ่อให้แม่ ให้เจ้าของพร้อม อย่ามองข้ามความปลอดภัยโดยเด็ดขาดพี่น้องเอ้ย อย่าชะล่าใจ อย่าประมาทก็แล้วกัน 200 บาทต่อปีคุ้มครอง 100,000 บาทครับ 200 บาทต่อปีคุ้มครอง 100,000 บาท ถือบัตรประจำตัวประชาชน หรือว่า นี่ ถือบัตรประจำตัวพร้อมเงินอีก 200 บาทครับ เดินทางไปเฮ็ดประกันอุบัติเหตุส่วนบุคคล ไปรษณีย์ก็ได้ กรุงไทยก็ได้ ออมสินก็ได้ เคาน์เตอร์เซอร์วิสก็ได้ อย่ามองข้าม ด้วยความเป็นห่วง สายด่วน คปภ. 1186 แล้วก็มื้อนี้ครับ เป็นมื้อเปิดออนซอนบ้านคาเฟ่ มื้อนี้เป็นเปิดบริการอย่างเป็นทางการออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ ไปซุมไปแซว ไปงานเลี้ยงงานสังสรรค์ฉลองวันเกิด พาลูกพาหลานไปเที่ยวสวนน้ำ อาบน้ำพร้อม พ่อแม่นั่งถ่ากินกาแฟ ถ่าอยู่บรรยากาศ เย็นสวยๆ สบายๆ ร่มรื่น สวยงามสไตล์เกาหลีครับ ไปเบิ่งออนซอนบ้านคาเฟ่ เปิดตั้งแต่เช้าจนฮอด 4 ทุ่ม มื้อนี้เปิดอย่างเป็นทางการ ตั้งแต่บัดนี้เป็นต้นไป ทางบ้านโคกหนองแวงใกล้ๆ กับบ้านผู้ใหญ่ชัย ติดถนน ติดถนน บ้านโคกหนองแวง ถนนใหญ่นะครับ ถนนเส้นเดียวผ่านหมู่บ้านบ้านโคกหนองแวง พี่น้องเห็นโลด ออนซอนบ้านคาเฟ่ อย่าลืมบอกต่อๆ กันไป เจ๊ลักกี้ ยายพันธุ์อีสานบ้านทุ่ง พร้อมทีมงาน ต้อนรับพี่น้องเบิดทุกคณะ เบิดสู่คนตั้งแต่บัดนี้เป็นต้นไป สวนอาหารครบวงจร เบอร์โทรศัพท์สำรองโต๊ะล่วงหน้าได้ครับ เบอร์โทรศัพท์ออนซอนบ้านคาเฟ่ สำรองโต๊ะล่วงหน้าได้ 0824571145 0824571145 ขอให้สวนอาหารออนซอนบ้านคาเฟ่อยู่ในใจของพี่น้องตั้งแต่วันนี้เป็นต้นไป ปรึกษาหารือกัน ซุมแซวกัน ประชุมสัมมนากลุ่มย่อยกลุ่มน้อยกลุ่มใหญ่ ไปออนซอนบ้านคาเฟ่ นั่งกินกาแฟแซ่บๆ บรรยากาศเย็นสวยๆ ไปนำ ใกล้บ้านพี่น้องบ้านเฮาเจ้าข่อย บ่ต้องไปไกล ไปออนซอนบ้านคาเฟ่ สำรองโต๊ะ 0824571145 0824571145 ครับ เบอร์โทรเบอร์นี้จำง่าย แล้วก็พาพี่น้องไปทางท่าบ่อจักหน่อย สำหรับคนสัญญาเช่า ต่อสัญญาเช่าครับ มื้อนี้เป็นมื้อไปต่อสัญญาเช่าตัวนี้ ที่ดินกอดอนจาก อบจ.หนองคายครับ องค์การบริหารส่วนจังหวัดหนองคาย นายกวุฒิไกร สร้างเหล็ก แจ้งกันเข้ามา มื้อนี้ครับ มื้อนี้ตั้งแต่ 9 โมงเช้าฮอดบ่าย 3 มื้อนี้ตั้งแต่ 9 โมงเช้าฮอดบ่าย 3 ครับ พี่น้องที่เช่าที่ดินกอดอนในเขตพื้นที่ท่าบ่อ กองนาง น้ำมง ในเขตอำเภอท่าบ่อครับ เอิ้นว่าไปเฮ็ดสัญญาเช่า ขอเช่าที่ดินกอดอน รับชำระเช่า ไปรับชำระค่าเช่าที่ดินกอดอนเขียวใหญ่ เอิ้นว่ากอดอนเขียวใหญ่ กอดอนเขียวน้อย ประจำปี 2568 มื้อนี้ไปพ้อกันอยู่ที่ทำการผู้ใหญ่บ้าน ไปพ้อกันอยู่ที่ทำการผู้ใหญ่บ้านหมู่ 3 ผู้ใหญ่อ่ำ บ้านปากม้างครับ ตำบลกองนาง ท่าบ่อ มื้อนี้ครับ 9 โมงเช้าหาบ่าย 3 พี่น้องเอาบัตรประจำตัวไปพร้อม เอาบัตรผู้เช่าที่ดินกอดอนนั่นแหละครับ เอาบัตรประจำตัวไปนำ และก็หนังสือแจ้งการต่อสัญญาเช่าที่ดินกอดอนไปพร้อม สองอย่างไปนำกัน ไปไสครับ ไปบ้านผู้ใหญ่บ้าน ผู้ใหญ่อ่ำ บ้านปากม้างครับ หมู่ 3 ตำบลกองนางครับ 9 โมงเช้าฮอดบ่าย 3 มื้อนี้ ถ้ามื้อนี้บ่ได้ไป ให้ไปวันที่ 1 วันที่ 2 วันที่ 3 สามมื้อต่อกัน อยู่สำนักงานด้านหลังที่ว่าการอำเภอท่าบ่อ 9 โมงเช้าหาบ่าย 3 คือกัน นี่คือด้วยความปรารถนาดีจาก อบจ.หนองคายครับ นายกวุฒิไกร สร้างเหล็ก แจ้งกันเข้ามา จากกองคลังฝ่ายเร่งรัดและจัดเก็บรายได้ของ อบจ.หนองคาย หนังสือด่วนกันเข้ามาหาลูกคือหลาน ลูกคือหลา ฟ้าวแจ้งข่าวหาพี่น้อง ย้านพี่น้องลืมมื้อ ย้านพี่น้องบ่ได้ไปครับ แต่ว่าอยากได้เนื้อสดๆ ไปก้อยไปลาบไปซุมแซวกัน งานบุญงานการกุศลต่างๆ งานวันเกิด งานแต่งดองแต่งงาน หยังกะอย่า ไปเอาเนื้องัวน้อยสดๆ เนื้อก้อยเนื้อลาบเนื้อปิ้งเนื้อย่าง ไปอูดเนื้อสด ทางโค้งบ้านพันพร้าว 0953295764 0953295764 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป อยากตึกแห อยากตึกสะดุ้ง อยากตึกแหตึกสะดุ้ง 100 บาททุกที่นั่ง มื้ออื่นไปพ้อกัน อยู่บริเวณหนองทุ่มแล้งครับ หนองทุ่มแล้ง ออกจากปั๊มสูบน้ำที่ 8 ไปทางบ้านดงบัง บ้านไร่สันติสุข บ้านไร่บ้านสันติสุข ผู้ใหญ่บ้านหมู่ 5 หมู่ 9 พร้อมที่จะเปิดให้พี่น้องไปตึกแหตึกสะดุ้ง 100 บาททุกที่นั่ง มื้องมอาจจะ 50 บาท หรือว่าตกลงกันแล้วแต่ตามอัธยาศัยครับ เริ่มลงจับปลาตึกแหหว่านจวดเทื่อแรก 8 โมงครึ่งฮอด 5 โมงแลง หรือว่าเริ่มขายบัตรตั้งแต่ 7 โมงเช้าเป็นต้นไป จุดขายบัตรครับ 7 โมงเช้าเป็นต้นไป มื้ออื่นครับ วันเสาร์วันอาทิตย์ สองมื้อต่อกัน สำหรับคนมักตึกแห ตึกสะดุ้ง งมปลา แข่งสวิง อะไรก็ว่ากันไป ไปหนองทุ่มแล้ง ออกจากปั๊มสูบน้ำที่ 8 ไปทางบ้านดงบังครับ เพิ่นมีป้ายบอกเรียบร้อย เอา ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับคนมักหาปลา ตึกแหตึกสะดุ้งครับ เอาละครับ ได้เวลาไปเอาบุญนำกัน ได้เวลาไปเอาบุญนำกันครับ วันที่ 9 เมษา มาเฮ็ดบุญลงทานนำกัน กองบุญกองใหญ่ตั้งโรงทานพี่น้อง กองบุญกองใหญ่ตั้งโรงทานทางดอนป่าเปื่อย พี่น้องเริ่มแจ้งมาทางท่านพระอาจารย์โต้ง วัดหาดปทุม แจ้งกันเข้ามา พี่น้องอยากมาตั้งโรงทานกองบุญกองใหญ่ กองใหญ่คักใหญ่แน่เด้ครับ เฮ็ดบุญหาบรรพบุรุษบ่แม่นธรรมดา บุญกุศลกองใหญ่ครับ โรงทานมายอด ณ วันนี้ครับ 12 โรงทานครับ 12 โรงทานแล้ว ท่อกับปีกายครับ พี่น้องกำลังทยอยมา ยังบ่ใกล้มื้อ กำลังตุ้มโฮมกันอยู่ ตุ้มโฮมฮักแพงแบ่งปันตั้งโรงทานนำกัน ได้บุญกองใหญ่นำกัน โรงทานที่หนึ่งแจ้งให้ทราบประธานต๋องพร้อมญาติพี่น้อง โรงทานขนมเคบ ร้านน้ำกรดหยอดยางบ้านท่ากฐิน ไอติม โรงทานไอติม นายสุรเชษฐ์ ดวงหทัยพรสุข โรงทานไอติมครับ แม่ณัฐวรรณ วงศ์ลักษณ์ตระกูลอุดรครับ จากอุดร โรงทานลูกชิ้นทอด และก็โรงทานขนมครกจากอดีตนายอำเภอศรีเชียงใหม่ครับ มาตั้งโรงทานพร้อมคณะ พร้อมลูกพร้อมหลานเพิ่น กรระวีไอติม ผู้ใหญ่สมพงษ์บ้านกองนางหมู่ 10 นี่ก็โรงทานไอติมคือกัน โรงทานไอติมสามโรงทานครับ นอกจากนั้นสับปะรดหวานด่านศรีสุข เฒ่าแก่อุทัยเพิ่น สับปะรดหวานด่านศรีสุขแซ่บ โรงทานลูกชิ้น แล้วก็โรงทานแม่ทองพูนพ่อจวง ขนมเปื้องบ้านห้วยช้างเผือก นี่ก็จะมาครับ แจ้งมาเรียบร้อย ครูป่าวาน น้ำแข็งเกล็ดหิมะ พร้อมคณะเพิ่น จะเดินทางมาตั้งโรงทานดอนป่าเปื่อยวันที่ 9 เมษา โรงทานลูกหลาน พี่น้อง บ้านหมอหนองตุงครับ ข้าวเปียกเส้น โรงทานน้ำดื่มเทพเทวา โรงทานน้ำดื่มเทพเทวาครับ นอกจากนั้นโรงทานสามพี่น้อง นกสาวหนุน ข้าวมันไก่ น้ำอ้อย 100 ขวดเป็นพิเศษ เป็นพิเศษพร้อมอีกต่างหาก เอาสายนี้เข้ามา ขออนุญาตรับสาย สวัสดีครับ สวัสดีครับ ครับผม ตำบลท่าบ่อมี อำเภอท่าบ่อมีกี่ตำบลครับ อำเภอท่าบ่อมีกี่ตำบลใช่ไหม ครับ ครับผม เดี๋ยวผมจะถามคนท่าบ่อให้นะครับ วันนี้เป็น อสม. อ๋อ เป็น อสม. ถามเรื่องหยังครับนี่ เรื่อง อำเภอท่าบ่อมีจักตำบล ครับ อยากฮู้จักไปเฮ็ดหยังครับ กินเลี้ยง อสม. วันนี้ อ๋อ กินเลี้ยง อสม. มื้อนี้บ่ ครับ โรงเรียนท่าบ่อ โอ้ กินเลี้ยง อสม. อสม. ตำบล อำเภอท่าบ่อมีจักตำบลเนาะ ครับ ครับผม เดี๋ยวจัดให้ครับ ครับ ครับผม สวัสดีครับ ครับ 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 กินเลี้ยง อสม. ท่าบ่อมื้อนี้ อ๋อ ท่าบ่อมีจักตำบลครับ คำถาม เอาพี่น้องตอบได้ พี่น้องที่ตอบได้ว่า อำเภอท่าบ่อ ท่านผู้กองออด อำเภอท่าบ่อมีจักตำบล แจ้งมาครับ แจ้งมา มีจักตำบลอำเภอท่าบ่อ โอ้ หลายตำบลนี่พี่น้องเอ้ย บ่แม่นสามสี่ตำบล คือศรีเชียงใหม่นี่เป็นอำเภอใหญ่ครับ เป็นอำเภอใหญ่พร้อม เอาแจ้งกันมา ผู้ใดได้ ตอบด่วนครับ ตอบด่วน พี่น้องทางน้ำโมง น้ำโมงตอบด่วน อาจารย์นักเขียนเพลงแต่งเพลงเฮาว่าจั่งใด เอาตอบด่วนครับ อำเภอท่าบ่อมีกี่ตำบล ลองแต่งเป็นเพลงเบิ่งจักบาทดู แต่งเป็นเพลง อำเภอท่าบ่อมีจักตำบลครับ แล้วก็โรงทานที่ 11 โรงทานสามพี่น้อง ข้าวมันไก่แซ่บๆ 100 ชุด น้ำอ้อย 100 ขวด นกสาวหนุนครับ สามพี่น้อง จากทางท่านพระอาจารย์โต้งวัดหาดปทุมแจ้งกันเข้ามา มื้อวานท่านพระอาจารย์โต้งก็แจ้งมาอีกครับ แจ้งมาอีก นายอิทธิพล จรานันทกุลพร้อมครอบครัว ขอเฮ็ดโรงทานกาแฟชาฮ้อนชาเย็น 100 แก้ว มาหากาแฟหน้าวัดหาดปทุมครับ อยู่ต้นโพธิ์นั่นละ ขออุทิศให้คุณพ่อสุพันธ์ ริมสาครครับ อนุโมทนาสาธุ หวัดดีครับ อาจารย์ครับ ท่าบ่อมี 10 ตำบลนะ 10 ตำบล อ๋อ ท่าบ่อมี 10 ตำบลนะครับ อาจารย์ ครับ ครับผม ท่าบ่อมีทั้งหมด 10 ตำบลนะครับ เอาละครับ ท่าบ่อมี 10 ตำบลเด้อพี่น้องเอ้ย ที่โทรมาเมื่อกี้ครับ มี 10 ตำบล เลขสวยครับ เลขสวย เลข 10 เลขงามพร้อม เลขมงคลพร้อมอีกต่างหาก ท่าบ่อมี 10 ตำบลครับ คำตอบสุดท้ายเป็นคำตอบสุดท้ายจากครูบาอาจารย์นักเขียนเพลงจากทางตำบลน้ำโมง บ้านน้ำโมงครับ แจ้งมาให้ทราบ พี่น้อง ถือว่าเป็นคำตอบสุดท้าย 10 ตำบลครับ โรงทานทั้งเบิดแจ้งกันมาเดี๋ยวนี้ 12 โรงทานครับ อนุโมทนาสาธุ วันที่ 9 เมษา มาเบิ่งหมอลำบุญช่วงนำกัน แล้วก็มาเบิ่งหนังนำกัน มาตักบาตรเทิงสะพานนำกันเด้อ พี่น้องทางบ้านน้ำโมง ทุกหลังคาเฮือน ทุกหมู่บ้าน ทุกตำบลครับ บุญกองใหญ่ บุญกองใหญ่ บรรพบุรุษมาตุ้มมาโฮมกันอยู่ทางดอนป่าเปื่อยเบิดทุกคณะ ทุกหมู่บ้าน ทุกตำบลมาตุ้มมาโฮมครับ มารับส่วนกุศลจากพี่จากน้องจากญาติ อย่าลืมมาตักบาตร พระสงฆ์หลวงพี่หลวงพ่อ พ่อแม่ครูบาอาจารย์ 15 รูป จะบิณฑบาต บิณฑบาตเทิงสะพานครับพี่น้อง ตักบาตรก็ตักเทิงสะพาน หลังจากนั้นฉันภัตตาหารเช้าอยู่ศาลาใหญ่ ทางดอนป่าเปื่อย หลังจากนั้นหมอลำบุญช่วง ลำให้พี่น้องฟังครับ หลังจากนายกวุฒิไกร สร้างเหล็ก เปิดงาน กล่าวเปิดงาน กล่าวขอบคุณพี่น้อง ทางดอนป่าเปื่อย ยามมื้อแลงเบิ่งหนังจากแอร์ภาพยนตร์บ้านหัวทราย นี่คืองานวันที่ 9 เมษาครับ นายกอภินันท์ อุตตมะ กล่าวรายงาน กับนายกวุฒิไกร นายก อบต. บ้านหม้อ กล่าวรายงานครับ เปิดงานดอนป่าเปื่อย วันที่ 9 เมษา ได้ยินแล้วก็บอกต่อๆ กันไป แล้วก็ไปงานบุญงานการกุศลครับ กลับมาทางวัดใหม่ชโย ท่านกำนันผึก เว้าแล้วว่าอีก อย่าลืมเชิญชวนพี่น้องมาเบิ่งมวยเด้อ มาเบิ่งมวยนำผม ผมจัดมวยใหญ่ จัดมวยใหญ่ เตรียมเต็มที่ เบิ่งฟรีตลอด เบิ่งฟรีตลอด ยามมื้อคืนเบิ่งมวย ศึกต้านภัยยาเสพติด วันที่ 1 วันที่ 1 ครับ เมษายามมื้อเช้า แห่ฉลองพัดยศ เจ้าคณะตำบลพันพร้าว สั้นโท เขต 2 ยามมื้อเช้า ประมาณก่อนเที่ยง เบิ่งหมอลำซิ่งเบิดมื้อ ยามมื้อคืน เบิ่งมวยครับ หลายสิบคู่ มีตั้งคู่คักๆ คู่มันๆ ครับ พลาดบ่ได้ เซียนหมัดมวย วันที่ 1 เมษาไปพ้อกัน ไปพ้อกันครับ อยู่วัดใหม่ชโย ยามมื้อคืนเบิ่งมวย ยามมื้อเว็นเบิ่งหมอลำซิ่ง นี่คืองานใหญ่ บุญผะเหวดพร้อม ฉลองพัดยศเจ้าคณะตำบลพันพร้าว สั้นโท เขต 2 พร้อม พระครูสิทธิมังคโลภาสครับ เจ้าอาวาสวัดใหม่ชโย รูปปัจจุบัน นอกจากนั้นจากวัดใหม่ชโยครับ ท่านกำนันผึกแจ้งกันมา หาหม่องกินลาบกินก้อยบ่ได้ก็ไปบ้านกำนันผึกก็แล้วกัน บ้านเสียวครับ โรงเรียนประถมบ้านเสียว วันที่ 10 เมษา 10 11 เมษาครับ ยามมื้อเช้า แข่งกีฬาสัมพันธไมตรีทางโรงเรียนบ้านเสียว ตั้งกองผ้าป่าพร้อม และก็สอยดาวการกุศลพร้อม งัวสองโต จะเป็นของพี่น้องบ้านใด มีสอยดาวการกุศลพร้อมครับ พี่น้องบ่ได้งัว ได้เตียงไม้ไผ่แบกกลับบ้าน นี่คือรางวัลน้อยๆ รางวัลนิดๆ อีกเยอะแยะมากมาย บุญผ้าป่า โรงเรียนบ้านเสียว โรงเรียนประถมครับ เจนัด เสียสัญญา ผู้ใหญ่สกาย พร้อมพี่น้องบ้านเสียวเป็นเจ้าภาพใหญ่นำกัน ขอให้ได้โชคหมานเด้อ พะยังว่า ให้ได้งัวจูงกลับบ้านเด้อ นี่ งัวใหญ่สองตัวจะเป็นของพี่น้องบ้านใด ถ้าคนบ่ได้งัว ได้เตียงไม้ไผ่แบกกลับบ้าน วันที่ 10 เมษา พ้อกันครับ อยู่ทางโรงเรียนประถมบ้านเสียว แข่งกีฬาตั้งกองบุญเบิดมื้อ นี่คือบุญกุศลกองใหญ่อีกกองหนึ่ง ทางผู้อำนวยการสุเมธ พร้อมต้อนรับพี่น้องเข้าสู่โรงเรียนของท่าน โรงเรียนประถมบ้านเสียว วันที่ 10 เมษา และก็ 10 เมษาคือกันครับ ลืมบ่ได้ 10 11 มื้อเดียวกัน พาพี่น้องไปทางบ้านปากมางครับ วัดธาตุปากมาง พ่อครูจันดี ท่านมหาเปรียญสามประโยค ผู้กองออด ผู้ใหญ่อ้ำ พี่น้องบ้านปากมาง เป็นเจ้าภาพใหญ่นำกัน บุญผะเหวดครับ บุญผะเหวด บุญประจำปี ท่านพระอาจารย์โต ประธานสงฆ์ นี่ จัดงานบุญประจำปี ปีนี้ยังบ่ได้หนังตัวนี้เนาะ ยังบ่มีหนัง จากแอร์ภาพยนตร์บ้านหัวทรายเด้อ พี่น้อง เอาหนังไปฉายแหน่ จากแอร์ภาพยนตร์บ้านหัวทรายครับ อย่าให้ตกหล่นเรื่องหนัง บุญผะเหวดต้องมีหนัง ราคาถูกๆ ราคาประหยัด ราคาเก่า ราคาเดิมอยู่แล้ว เอาหนังจากแอร์ภาพยนตร์ไปฉายครับ วันที่ 9 ฉายอยู่ดอนป่าเปื่อย วันที่ 10 ไปฉายอยู่วัดธาตุปากมางก็ว่าไป ประมาณนั้น ราคาประหยัดพร้อมอีกต่างหาก วันที่ 10 ครับ 10 ตั้งกองบุญเบิดมื้อ บุญผะเหวด บุญประจำปี วัดธาตุปากมาง บ้านปากมาง พี่น้องบ้านปากมางเป็นเจ้าภาพใหญ่ 10 ตั้งบุญเบิดมื้อ 11 เทศน์ผะเหวดเบิดมื้อ แห่กัณฑ์หลอนเบิดมื้อ แต่ว่าวันที่ 10 สำคัญครับ วันที่ 10 นี่สำคัญที่สุด อยู่วัดธาตุปากมาง พี่น้องบ้านปากมาง รางวัลสอยดาวการกุศล ผู้ใดมีรางวัลบักอือบักโตน มีจักรยาน มีหม้อหุงข้าว มีเครื่องใช้ไฟฟ้า พัดลม ตู้เย็น เอาไปถวายเป็นรางวัลสอยดาว นั่นแหละครับ บุญกองใหญ่ของพี่น้อง บุญกองใหญ่ของพี่น้องครับ ร่ำรวยโชคหมานตลอด สอยดาวการกุศลพี่น้อง มาบริจาคครับ โอ้โห รางวัลเป็นทองคำตัวนี้ รางวัลเป็นทองคำครับ รางวัลที่ 1 สอยดาวการกุศล วัดธาตุปากมาง วันที่ 10 ตั้งแต่เช้าจนฮอดค่ำ 11 พร้อม รางวัลทองคำสร้อย 1 เส้น รางวัลที่ 1 ครับ รางวัลที่ 1 ทองคำสร้อย 1 เส้น รางวัลที่ 2 ทองคำแหวน 1 วง รางวัลที่ 3 ตู้เย็นขนาดใหญ่หนึ่งเครื่องครับ ตู้เย็นขนาดใหญ่หนึ่งเครื่อง หลายพันบาท รางวัลที่ 4 รถมอเตอร์ไซค์ไฟฟ้า รถจักรยานไฟฟ้าหนึ่งคันครับ ผู้บริจาคแหวน นี่คนบุญครับ ทองคำเหลื่อมยาบๆ ไปไสมาไส เกิดชาตินี้ชาติใดก็อย่า ทองคำเต็มเฮือนเต็มบ้าน ผู้บริจาคแหวนหนึ่งวงก็คือ แม่น้องบีครับ แม่น้องบี นางสาววิพร คำแสงพอง ลาวเฮ็ดบุญบริจาคแหวนหนึ่งวงเป็นรางวัลที่ 2 ให้ว่าเกิดชาติใดก็อย่า คำเต็มโต ทองคำเต็มบ้านครับ บ่อึดบ่อยาก บ่ทุกข์บ่ยากจักเทื่อ เพิ่นบริจาคแหวนทองคำครับ นี่นางสาววิพร คำแสงพอง แม่น้องบี ทางบ้านปากม่างครับ ดีใจนำเพิ่น ได้บุญได้กุศล ตู้เย็นจังซี่กับพี่น้องบริจาค รถจักรยานไฟฟ้าก็บริจาค ทองคำหนึ่งเส้นเป็นสร้อยพร้อม รางวัลที่ 1 ป๊าดโธ่ รางวัลมีแต่ทองคำพี่น้องเอ้ย เอาพี่น้องบ้านปากม่างครับ ได้ยินข่าวนี้ฟังรายการออกหอกระจายข่าวผู้เยี่ยม อย่าลืมไปเอารางวัลไปบริจาค ได้บุญกุศล มีพัดลมเอาพัดลม มีสร้อยเอาสร้อย มีแหวนเอาแหวนก็ว่าไป คือจังพี่น้องเพิ่น มีบักอือบักโตน บักมี่ บักม่วง บักขาม เอาไป 10 กิโล 20 กิโล รางวัลได้มะขาม 10 กิโล มะขามหวาน ได้บักฮวงสุก 10 หน่วยจากท่านผู้กองอ๊อดก็ว่าไป ม่วนกุ๊บแน่นอน วันที่ 10 ตั้ง 11 ฟังเทศน์มหาชาติเบิดมื้อ กินข้าวปุ้นเที่ยวบุญพาเหรด หาหม่องกินบ่ได้ เข้าวัดธาตุปากม่าง ได้กินเบิดมื้อครับ ล่ารางวัลสอยดาวกลางกุศลพร้อม ได้เฮ็ดบุญพร้อม บุญกองใหญ่ ยกให้เพิ่น พี่น้องบ้านปากม่าง ตุ้มโฮมฮักแพงแบ่งปัน อันดับหนึ่งอยู่แล้วครับ คันว่าเฮ็ดบุญนี่แม่นเบิดทุกหลังคาเฮือน บ่แม่นธรรมดา ยกให้เพิ่นเป็นเลิศ ประเสริฐศรีในการเฮ็ดบุญประจำปี ปีนี้ 10 11 เมษา พ้อกันอยู่ทางวัดธาตุปากม่างครับ ขออนุญาตเดินทางต่อ กลับมาทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ กลับมาทางสำนักสงฆ์ดอนกอโนนสวรรค์วันที่ 9 เฮ็ดบุญเบิดมื้อ อันนี้ก็ได้ อยู่ทางบ้านดอนกอโนนสวรรค์ ยายน้อย ตาเล่กองแก้ว สายบุญครับ นำข่าวมาบอก ท่านพระอาจารย์มัดก็เอาข่าวมาบอก วันที่ 9 เฮ็ดบุญเบิดมื้อ ยามมื้อแลงก็มีรำวงชาวบ้านจักหน่อย พอได้อุ่นเครื่อง แต่ว่าวันที่ 10 เมษา 10 เมษา เฮ็ดบุญเบิดมื้อ แล้วก็ทอดผ้าป่าพร้อม ยามมื้อเว็นเบิ่งลำซิ่งพร้อม มีสอยดาวกลางกุศลเบิดมื้อ ยามมื้อคืนขาดบ่ได้ เสี่ยตาจัดให้ มวย 10 กว่าคู่ มีแต่มวยสุดยอดจากต่างจังหวัด จากเมืองกรุง จากทางกรุงเทพฯ มาต่อยกันให้เบิ่ง บ่แม่นธรรมดา ลูกหลานพี่น้องบ้านดอนกอก็ได้ต่อยคือกัน อย่าลืมไปเชียร์ อยู่สำนักสงฆ์ดอนกอโนนสวรรค์ เวทีมวยชั่วคราวครับ แต่ละคู่แต่ละคู่นี่บ่แม่นธรรมดา คู่เอกพิมพ์นิมิต โรงเรียนกีฬาหนองคาย อัดกับเสียงอีสานจากโรงเรียนหนองบัวพิทยาคาร ยกโรงเรียนใส่กัน พิกัดน้ำหนัก 56 กิโล เสี่ยตาดวงตากำลังเจริญจัดให้ หยุดมองต่างมุมประกบคู่ เพชรหนองคาย กรรมการชุดเพชรหนองคายครับ ตัดสิน เป่าบุญจิ้น ยุติธรรม อย่าลืมเซียนหมันมวยพ้อกัน 10 เมษา 1 เมษาพ้อกันอยู่วัดใหม่ไชโย เซียนมวย 10 เมษาไปพ้อกันต่อ ไปแก้มือกันต่ออยู่วัดป่า หรือว่าสำนักสงฆ์ดอนกอโนนสวรรค์ครับ ได้ยินแล้วก็บอกต่อๆ กันไป หลังจากนั้น 12 13 14 เมษา ไปเอาบุญนำกันทางบ้านจำปาทอง ตำบลหนองปลาปาก งานยกช่อฟ้าอุโบสถ ทอดผ้าป่าพร้อม ซ้อเอกซ้อใหญ่ อย่าลืมบอกต่อ 12 13 14 เมษา อยู่วัดบ้านจำปาทองครับ เดี๋ยวรายละเอียดต่างๆ จะแจ้งให้ทราบเป็นระยะระยะ นี่คืองานบุญงานการกุศล เอาบุญมาฝาก เอาข่าวมาให้พี่น้องได้ฟังนำกันม่วนๆ ครับ หลายคนเฮ็ดเวียกเฮ็ดการเฮ็ดงานไปพร้อม ฟังรายการไปนำทุกหมู่บ้านทุกตำบล อย่าลืมวันที่ 9 เมษา มาตักบาตร มาเบิ่งหมอลำบุญช่วงนำกัน มาเบิ่งหมอลำ ลำกลอน ประวัติเวียงจันทน์ ประวัติแม่น้ำโขง ประวัติบ้านหม้อ ท่าบ่อ น้ำบักเฟือง พี่น้องเอ้ย แถวริมโขงแม่นเบิด เพิ่นไล่มาถืกเบิด สะพานทองโกงโคงโหน่งจังซี้นะ ป๊าดโธ่ เพิ่นเขียนได้จังได๋ แต่งได้จังได๋ เว้าไว้ตั้งแต่สมัยพู้น ยังบ่มีสะพานเนาะ ยังบ่มีขัว บาดนี้เกิดขึ้นได้ ปานเพิ่นฝันไว้ครับ ฝันที่เป็นจริง คือจั่งหมอลำบุญช่วงลำไว้ แน่นอนครับ สุดยอด เอา มาฟังนำกัน โตเป็นๆ บุญช่วง เด่นดวง วันที่ 9 เมษา มาตักบาตรยามมื้อเช้า เบิ่งหมอลำบุญช่วง ยามมื้อคืนเบิ่งหนังครับ ทางดอนป่าเปื่อย บ้านหม้อ ได้ยินแล้วก็บอกต่อๆ กันไป นอกจากนั้นครับ นอกจากนั้นข่าวๆ ต่างๆ หนองคาย สายข่าว ลูกหลานขออนุญาต 7 โมงครึ่ง ขออนุญาตเดินทางไปประชุมกับท่านผู้ว่าครับ หนองคายมื้อนี้ผู้ว่าพบสื่อ หนองคายมื้อวานมีหยังแหน่ครับ หนองคายมื้อวานนี้ยังบ่มีหยังครับ หาดทรายทองบ้านหัวไซก็เปิดอย่างเป็นทางการแล้ว ตั้งแต่ 26 มีนา พี่น้องไปอาบน้ำได้ กินข้าวซุมกันได้ ตำบักหุ่งได้ แล้วก็ผู้ใหญ่สมพงษ์ก็ไปเปิดโรงทานไอติมกะทิสดพร้อม อยู่ทางลงหาดทรายทองบ้านหัวไซครับ อย่าลืมไปใช้บริการ ให้กำลังใจผู้ใหญ่สมพงษ์พร้อมลูกพร้อมหลาน โรงไอติมครับ ไอติม เพิ่นเปิดร้านขายไอติมกะทิสดแซ่บๆ นี่อยู่ทางหาดทรายทองบ้านหัวไซครับ อย่าลืมไปใช้บริการก็แล้วกัน นี่คือข่าวๆ ต่างๆ จากทางหนองคาย นอกจากนั้นก็ถนนหนทางต่างๆ ขี้ฝุ่นไงง่อง PM 2.5 หนองคายหลาย เพราะว่ากำลังก่อสร้างแต่ละจุดแต่ละหม่อง บางหม่องก็แล้วตามกำหนด บางหม่องก็บ่แล้วตามกำหนด จักเปิดยามใดสิแล้ว เดือนใดสิแล้ว เพิ่นว่า โดยเฉพาะถนนสายบ้านเทวี บ้านเดื่อ บ้านเดื่อมาบ้านเทวีครับ ปานใดสิแล้ว ปานใดสิแล้ว นี่แหละครับคือปัญหา เกิดจากอุปสรรคทางใดก็บ่ฮู้จักละ แต่ว่าพี่น้องบอกว่ายามใดสิแล้ว ถนนสายบ้านเทวี บ้านเดื่อ บ้านเดื่อไปบ้านเทวี บ้านเทวีไปบ้านเดื่อ ทางหลวงชนบทหนองคายครับ อยู่ในความรับผิดชอบของแขวงทางหลวงชนบทหนองคาย ประมาณนั้น ถนนสาย นค 3008 ผู้รับเหมาว่าจั่งใดครับ พี่น้องถามมา ลูกเคยละถามต่อ เอาละครับ ขออนุญาตเดินทางต่อไปทางข่าวๆ ทางหอนสอนใจกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก มื้อนี้ครับ มื้อนี้ ราคาขายปลีกขายส่ง ขายน้ำมันเบนซิน ดีเซล น้ำมันเบนซินลดลง 50 ตังค์ ดีเซลก็ลดลง 50 สตางค์ครับ มีผลตั้งแต่ตี 5 มื้อนี้ น้ำมันถูกลง 50 ตังค์เด้อพี่น้อง ดีเซล เบนซินก็ถูกลง 50 ตังค์ครับ เอา ดีใจนำ ประหยัดเงินไปอีกลิตรละ 50 สตางค์ เติมเงิน 1,000 บาทได้น้ำมันหลายขึ้นครับ จากราคาน้ำมันลดลง ดีเซล เบนซิน ลิตรละ 50 สตางค์ นี่คือความตายแขนคอทุกบาดย่างพี่น้องเอ้ย สามีภรรยาเกษียณมาสิได้ว่าอยู่นำกันดีๆ กินข้าวแซ่บนำกันยามมื้อเช้า 10 โมงกว่าๆ 10 โมง 4 นาที มื้อวานนี่ครับ 10 โมง 4 นาทีครับ ยามมื้อเช้าหลังจากกินข้าวเช้า สามีภรรยาอายุ 61 ปีคือกัน 61 ปีคือกันครับ สามีภรรยา 61 ปี กินข้าวเช้านำกันเรียบร้อย บาดนี้ฝ่ายสามีฝ่ายผัว จะเอารถกระบะขับไปกดเงินธนาคารจักหน่อย เอามาใช้ค่านั่นค่านี่ เพิ่นว่า คุยกันเรียบร้อย กินข้าวเช้านำกัน สามีภรรยาตามภาษาคนอายุ 61 ปีเนาะ ฝ่ายเมียก็เฮ็ดเวียกเฮ็ดการเฮ็ดงานเกษียณมาคือกัน ฝ่ายผัวก็เกษียณมาคือกัน มากินข้าวนำกันยามมื้อเช้า 9 โมงกว่า 10 โมงกว่าครับ ฝ่ายผัวย่างลงมาข้างล่าง อยู่ตึก อยู่บ้านตึก อยู่คูหาตึก ย่างลงมาข้างล่าง จะสตาร์ทรถกระบะ เพื่อจะขับรถกระบะ เดินทางไปกดเงินอยู่ตู้ ATM ครับ บาดนี้เมียเพิ่นย่างนำมานำก้นมาส่งผัว เมียย่างลงมาผัวบ่เบิ่งครับ พี่น้อง ฝ่ายภรรยาสุดที่รักของเราครับ ย่างมานำก้น ย่างมานำก้น บ่ได้เบิ่งเหลียวฮอดเบิ่งเมียพี่น้องเอ้ย ซะมันคักกะยังวะ โอ้ย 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 ลาวจักสิว่าจั่งใดครับ เบิดแนวสิเว้า เบิดแนวสิว่า บ่แม่นธรรมดาเด้ บัดสิเป็นน่ะ บัดสิเป็นบ่ยากจักหน่อยครับ สามีครับ เข้าเกียร์รถค้างไว้เกียร์หนึ่ง เข้าเกียร์ค้างไว้ หันหน้าเข้าบ้าน พี่น้องเข้าใจคำว่าหันหน้าเข้าบ้านบ่ครับ บาดนี้เมียเพิ่นย่างนำก้น ไล่ผัวลงมาบ่เกินกันประมาณ 20 วิ จังหวะผัวมาเปิดประตูข้างพวงมาลัยครับ เข้าเกียร์หนึ่งค้างไว้ ผู้ใหญ่ใส ตั้งใจฟังจักหน่อย ผู้ใหญ่ใสอะ เจ้าของรถ ผู้ชำนาญการด้านรถ เข้าเกียร์หนึ่งค้างไว้ เกียร์ครับ เกียร์มือ บ่แม่นเกียร์อัตโนมัติ เข้าเกียร์มือครับ ค้างไว้ เข้าเกียร์หนึ่ง บ่ได้ปลดเกียร์ เป็นเกียร์ว่าง บ่ได้ดึงเบรกมือพร้อม บาดนี้ตามสไตล์ผัวย่างลงมาปั๊บ เปิดประตูแอดข้างพวงมาลัย เอากุญแจซุกเข้าไปในคอรถ จังหวะนั้นเมียเพิ่นย่างลงมาพอดีครับ อายุ 61 ปี ย่างลงมาด้านหน้าพอดี จะแม่นนัดกันปานแต่ง ผัวสตาร์ทรถเท่านั้นแหละครับ เข้าเกียร์หนึ่งค้างไว้ รถตึ้มบาดเดียว สตาร์ทตำเมียตึ้มใส่หน้าถัง หน้าถังตึกครับ ฮึบบาดเดียว หัวเมียไปน็อกกับเครื่องออกกำลังกาย ถืกพร้อม เมียเพิ่นนอนแอ่งแม่งอยู่ใต้ท้องรถ โอ้ย พี่น้องเอ้ย วินาทีต่อวินาที นึกถึงสภาพครับ ผัวงง บาดนี้ลาวก็งง คิดหยังบ่ออก ซ่องหยังบ่เข้า เฮ็ดหยังก็บ่เป็นครับ ตั้งหลักได้ เมียนอนแอ่งแม่งอยู่ใต้ท้องรถ โอ้ ย้อนเข้าเกียร์ผิด ตำเมียเจ้าของครับ ที่ย่างมาพอดิบพอดี ปานถืกจังหวะ ปานสิฆ่ากัน โอ้ โธ่ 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 มาโพดมาเหลือเถอะบาดนี้ เหตุการณ์นี้เกิดอยู่ทางวิภาวดี กรุงเทพฯ มื้อวานนี่ครับ ช่วง 10 โมง 4 นาที พี่น้อง กินข้าวนำกันอิ่ม เมียอาจจะส่งมา ลงมาอาจจะย่างมาบอกผัวจังซั่นจังซี่ เจ้าซื้อนั่นมาฝากข้อยนี่ แล้วก็สิว่า โอ้ย เมียลงมาครับ ผัวมาเข้าสตาร์ทเกียร์ เกียร์เป็นเกียร์ค้าง โอ้ย สตาร์ทตึ้มบาดเดียว รถก็แล่นไปทางหน้า ตำเมียตึ้มบาดเดียว เรียบร้อยครับ อัดใส่กับหน้าถัง อัดใส่กับเครื่องเล่นออกกำลังกาย หัวน็อก เหยียบพร้อม ตำแอวพร้อม โอ้ย จะแม่นตายคักตายแน่ ตำรวจกำลังอยู่ระหว่างการตรวจสอบหาสาเหตุของการเกิดอุบัติเหตุเทื่อนี้ เพื่อดำเนินคดีทางกฎหมายต่อไป เห็นบ่ครับ บัดสิตาย บัดสิตายเด้อครับ อย่ามองข้ามความปลอดภัยพี่น้องเอ้ย ด้วยความเป็นห่วง สายด่วน คปภ. 1186 เฮ็ดประกันภัยส่วนอุบัติเหตุส่วนบุคคลไว้แหน่ 61 ปี ว่าสิอยู่นำกัน กินข้าวนำกันแซ่บๆ อยู่นำกันเฮ็ดเวียกเฮ็ดการเฮ็ดงาน วางแผนจะเฮ็ดฮั้วเฮ็ดสวน บ่ได้เฮ็ดจ้อย เมียก็ตาย ผัวก็ตำคนตายโดยเจตนาหรือว่าไม่เจตนา ประมาณนั้น เป็นข่าว เป็นอุทาหรณ์สอนใจ ก่อนจะสตาร์ทรถยามมื้อเช้า หนึ่ง เบิ่งแหน่ครับว่ามีหมาแมวเป็ดไก่นอนแอ่งแม่งอยู่ใต้ท้องรถบ่ สอง ได้เข้าเกียร์ค้างไว้บ่ คันเข้าเกียร์ค้างไว้ต้องขึ้นนั่งรถเรียบร้อย เหยียบคลัตช์ให้จ๋ำซะก่อน ค่อยสตาร์ทรถ หรือว่าปลดเกียร์ซะก่อน เหยียบคลัตช์ให้จ๋ำ จะสตาร์ทรถยามใดต้องเหยียบคลัตช์ให้จ๋ำไว้ เพื่อสตาร์ทรถจะได้บ่แล่นครับ เบรกมือจะฟ้าวลง แม่นบ่ผู้ใหญ่ใส หรือว่าจั่งใด หรือว่าจั่งใดครับ นี่คือปัญหา อยู่ซื่อก็ตำเมียตาย วินาทีต่อวินาทีครับ กินข้าวนำกัน เว้ากันยังบ่ฮอด 2 นาทีลงมา ผัวสตาร์ทรถย้อนเข้าเกียร์ค้างไว้ ตำเมียเจ้าของตาย อัดใส่หน้าถังบ้าน เรียบร้อยครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง เป็นอุทาหรณ์สอนใจ เสียใจไปตลอดชีวิต 60 กว่าปีแล้วพี่น้องเอ้ย ผัวก็ 61 เมียก็ 61 ครับ เฮ็ดจั่งใดล่ะบาดนี้เจ้าอะ เบิดแนวสิว่า ลูกได้ยินข่าวเท่านั้นล่ะ ไห้เต็มบ้านครับ ไห้เต็มบ้านพี่น้อง เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟัง ปล้นทองครับ ปล้นทองที่ผ่านมาครับ ที่แท้เป็นทหารอากาศ ปล้นร้านทองครับ ได้ทองไป 160 บาท ที่แท้เป็นทหารอากาศยศจ่า จ่าอากาศเอกครับ จออ ย่อมาจากจ่าอากาศเอก ได้ทอง 160 บาท ทหารอากาศร่วมตำรวจล็อกโต โอ้ย เสียซื่อ เสียซื่อขนาด ย้อนเป็นหนี้เป็นสินหลาย คิดบ่ออกซอกบ่เข้า ว่าซั่นว่า เห็นบ่ครับ ยืนยันมุ่งมั่นในการรักษาวินัยและก็มาตรฐานของกำลังพลครับ คักบ่ครับ มีของกลางพร้อมของกลางเรียบร้อย ที่แท้เป็นทหารอากาศ ยศพันอากาศเอก ชิงทอง 160 บาทที่ผ่านมาครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง ห้ามเอาเป็นตัวอย่าง ย้านเบิดอนาคตแล้วล่ะบาดนี้พี่น้องเอ้ย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หนองคาย PM 2.5 ติดอันดับ ติดอันดับครับ ใน 56 จังหวัด 56 PM 2.5 หนักขนาดสถานการณ์ฝุ่น PM 2.5 หนึ่งในนั้นคือหนองคายครับ หนองคายอยู่อันดับที่ หนองคายบ้านเฮาอยู่อันดับที่ โอ้ หนองคายอันดับที่ 38 ครับ อันดับที่ 38 นี่เรียงลำดับ อันดับที่ 38 จังหวัดเลย 39 อุดร 40 หนองบัวลำภูอันดับ 42 ครับ เป็นข่าวเกี่ยวกับพีเอ็ม 2.5 หลายคัก ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก แม่กับพ่อไปปั่นจักรยานออกกำลังกายครับ แม่กะปั่น พ่อกะปั่น บาดนี้ปั่นไปเรียบร้อย กำลังปั่นกลับบ้าน กำลังปั่นจักรยานกลับบ้าน ปั่นจักรยานออกกำลังกายครับ สามีภรรยานี่ก็ได้ สามีกะปั่นจักรยานนำหลัง ให้เมียนี่ปั่นออกหน้า เพราะว่าคุ้มครองเมียเด้ คุ้มครองเมียครับ ให้เจ้าปั่นนำหน้า ข้อยปั่นนำก้น เจ้าปั่นบ่เก่ง เพิ่นว่า ประมาณนั้น ฝ่ายภรรยากะปั่นทางหน้า ปอดแปด ปอดแปด ราคาหลายหมื่นครับ จักรยานราคาหลายหมื่น จวด จวด เจ้าอย่าปั่นเร็วหลาย เพิ่นว่า ฝ่ายผัว เจ้ากะปั่นเร็วๆ นี่แหม นำก้นข้อยให้ทันนี่แหม ปานนั้นว่ารักษาข้อย เพิ่นว่า ฝ่ายเมียครับ ปั่นกันไป เมียออกก่อน ผัวนำก้น เมียออกก่อน ผัวนำก้น มองแรงแปงวังแปงปังไป เว้ากันคุยไปพร้อมจังซั่นจังซี่ ปั่นจักรยานออกกำลังกายกะปั่นไกลโพด จักสิไปแข่งขันกับบ้านใดเมืองใดพี่น้องเอ้ย ไปแข่งได้เป็นทีมชาติบ่ คือปั่นโดนแท้ 10 นาทีก็พอแล้วละ เห็นว่าก็อายุหลายแล้ว ผลสุดท้ายครับ ผลสุดท้ายรถเก๋งแล่นมาไสบ่ฮู้จัก รถเก๋งอะ รถเก๋งแล่นมาไสบ่ฮู้จัก ตำเมียตายขอรอครับ ลวดจวดมาถืกผัวอีก พ่อสาหัส ผัวสาหัส เมียตายคาหม่อง พ่อนี่สาหัส คักบ่ครับ รถเก๋งแล่นมาไสบ่ฮู้จัก รถเก๋งพรวด ลูกระนาด ถืกเมีย ถืกลาวตายก่อน มอเสลียเมียตาย ตายคาที่ พ่อจวดมาอีก สาหัส ลูกสาวได้ยินข่าวว่าพ่อกับแม่ถืกรถเก๋งตำ โอ้ย ไห้แล้วไห้อีก เป็นลมเป็นแล้ง พี่น้อง ญาติพี่น้องเป็นลมเป็นแล้ง เป็นจั่งใด เป็นแล้ว ตายแล้ว ตายแล้ว รถตำตายแล้ว ว่าซั่นว่า ย้อนไปปั่นจักรยานออกกำลังกาย คักบ่ครับบาดนี้ ม่วนบ่ครับงานนี้ เศร้าไปเบิดหมู่บ้าน เศร้าไปเบิดตำบลครับ อย่าประมาทชีวิตทรัพย์สินก็แล้วกัน ฝากไปหาพี่น้อง ปั่นจักรยาน อย่าว่าเจ้าของเก่งก็แล้วกันครับ ปั่นไปฮอดบ้านกองนาง ปั่นไปฮอดท่าบ่อ ปั่นไปฮอด โอ้ สารพัด ปั่นไปฮอดพู้น ผาตากเสื้อ ปั่นจากท่าบ่อไปฮอดพู้น ฮอด โอ้ บ้านสังกะรีนาขาม ปั่นไปฮอดสารพัด มื้อละ 100 กิโล มื้อละ 50 กิโล ถามว่า คุณหมอเพิ่นถามว่า อายุหลายปานใด ลาวเป็นนักกีฬาทีมชาติบ่ ว่าซั่นว่า คุณหมอถาม ลาวปั่นไปแข่งกับผู้ใด ว่าซั่นว่า เป็นข่าว เป็นข่าว ผู้ใด นี่แหละครับ ความตายแขวนคอทุกบาดย่าง อย่าลืมเฮ็ดประกันภัยไว้นี่เด้อ อยู่ซื่อรถเก๋งก็แล่นมาตำครับ ล้มหายตายจาก ปั๊บ ปัจจุบันทันด่วน วินาทีต่อวินาที เป็นข่าว เอามาเว้าสู่กันฟัง อย่าชะล่าใจ อย่าประมาท แขนหักขาหัน เยอะแยะมากมาย ย้อนปั่นจักรยานออกกำลังกายครับ อยู่ซื่อก็ล้ม เป็นลมเป็นแล้ง เยอะแยะมากมาย อย่าขาดน้ำก็แล้วกัน เอาละครับ จากเหตุการณ์นั้น มาทำเหตุการณ์นี้ คนใจบุญ คนใจบุญเฮ็ดข้าวกล่องน้ำดื่ม แจกพี่น้องยากไร้ตลอด 4 ปี หนูมีความสุขอยู่ในใจ ได้เห็นรอยยิ้มของพี่น้องยากจนมากินเสมอเสมอ เฮ็ดข้าวกล่องแจกน้ำดื่มคนละขวด พี่น้องเกษตรกรมารับแวะเอาคนละกล่องน้ำดื่มคนละขวด แจกมาประมาณ 4 ปีครับ มีความสุข ยิ้มเปยยิ้มเปย หนูตั้งแต่เริ่มแจก มื้อแรกเดือนแรก บ่เจ็บไข้ได้ป่วย มีความสุข ได้บุญได้กุศล บ่พอได้ก็ได้ หาเงินบ่พอได้ 100 ก็ได้ 1,000 แล้ววะ บ่พอได้ 1,000 ก็ได้ 10,000 ประมาณนั้น นี่คืออยู่ทางต่างจังหวัด บ้านใดครับ อำเภอเมือง จังหวัดจันทบุรี เฮ็ดมา 4 ปี เฮ็ดซุมื้อพร้อมอีกต่างหาก ป๊าดโธ่ ลาวได้บุญได้กุศล พี่น้องมาร่วมนำอีกต่างหาก ให้หนูเฮ็ดบุญนำแหน่ เพิ่นว่า อยู่ซื่อก็มีคนเอาเงินมาเฮ็ดบุญนำครับ นี่คือการเฮ็ดบุญไม่หวังสิ่งตอบแทนใดๆ ทั้งนั้น เพิ่มสุขในใจ ได้เห็นรอยยิ้มพี่น้องเบิดสุคนที่บ่มีข้าวกิน บ่มีน้ำดื่มครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้แหละครับ บาปบุญคุณโทษ หลานน้อย หลานน้อย หลานสาว อายุ 23 ปีครับ นักตะกร้อทีมหญิง ติดทีมชาติ กำลังซ้อม ติดทีมชาติใหม่ๆ ปีแรกพร้อม ติดทีมชาติตะกร้อหญิงอายุไม่เกิน 23 ปี ซ้อมเรียบร้อย ขี่รถกลับบ้าน ขี่มอไซค์กลับบ้าน รถเก๋งมาตำอย่างจัง บาดเจ็บดามขาสองข้างครับ จักแม่นบาปแม่นบุญอะไรบาดนี้ พี่น้องเอ้ย ว่าสิได้เตะนำหมู่ ก็เลยบาดเจ็บ ถืกไม้ดามขาสองข้าง บาดเจ็บ หามส่งโรงพยาบาลพร้อม เห็นบ่ครับ อุบัติเหตุเกิดขึ้นได้ทุกวินาที ด้วยความเป็นห่วง อย่ามองข้าม สายด่วน คปภ. 1186 ฟ้าวไปเฮ็ดประกันภัยไว้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ คนปลูกน้ำชาครับ คนปลูกกัญชาพี่น้อง ปลูกเป็นไร่ ปลูกกัญชาเป็นโรงปิดเรียบร้อย โรงงานกัญชาครับ พี่น้อง คุ้มเดียวกัน บ้านเดียวกัน บ่เฮ็ดหยัง บ่ได้สูบกัญชาครับ ก็เป็นลมเป็นแล้ง เหม็นเบิดมื้อ ลมมายามใด โอ้ย เมา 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 เมาหยัง เมาเหล้าบ่ เมากัญชาของแม่ตู้สีอะนะ ลาวปลูกกัญชาหลายว่าซั่นว่า เหม็นเบิดมื้อ แม่ตู้วินเวียนหัวปวดหัว คิดบ่ออกซอกบ่เข้า จนได้หนีไปนอนหม่องอื่นครับ เด็กน้อยไอเป็นเลือดพร้อมบาดเนี่ย เห็นบ่ครับ นี่คือโรงงานกัญชาขนาดใหญ่ ปลูกต้นกัญชาเป็นไร่เป็นงานครับ พี่น้องอดบ่ได้ จนเป็นข่าว เดือดร้อนไปตามๆ กันครับ เป็นลมเป็นแล้ง เป็นวินเป็นเวียน พ่อตู้แม่ใหญ่ ไปก็บ่เป็นบาดเนี่ย เมาหยังแม่ตู้ คือหยังเซซกเซไซ เมากัญชานั่นนะ หม่องเพิ่นเฮ็ดได้หลายนะ ว่าซั่นว่า เห็นบ่ครับ เป็นจั่งซั้นเด้ เหตุการณ์นี้เกิดอยู่ไส อยู่ทางตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรครับ เป็นข่าว เอามาเว้าสู่กันฟังจักหน่อย บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมผู้ข้าก็ได้ อ้าว สำหรับคนมักตีเผิ้ง ไปหาเอาเผิ้งนำวัดเด้อ ไปหาเอาเผิ้งนำวัด ถืกเผิ้งต่อยเผิ้งกัด รุมตีรุมต่อย ตีเข่าตีศอกใส่ น่วมอรไทยครับ น่วมอรไทยพร้อม ไปก็บ่เป็นครับ นอนคางโอ้ยโอ้ยอยู่ ซอยผมแหน่ ซอยผมแหน่หลวงพ่อเอ้ย ผมมาลอยเอาเผิ้งหลวงพ่อ เผิ้งกัดผมไปบ่เป็นแล้ว ปวดหลาย ปวดหลาย เอาผมส่งโรงพยาบาลแหน่ ว่าซั่นว่า เห็นบ่ครับ บาปกรรมนำทัน ใต้กระบองนำก้น ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ วินมอเตอร์ไซค์อันนี้ก็ตัดอนาคตเจ้าของ นักท่องเที่ยวมานั่งนำครับ นักท่องเที่ยวมานั่ง นั่งปั๊บ ขี่ไปประมาณบ่ฮอดกิโลครับ นักท่องเที่ยวอยู่ต่างจังหวัด อยู่บนทางบ้านเฮาครับ มอเตอร์ไซค์รับจ้างหั้นนะ มอเตอร์ไซค์รับจ้าง ขี่ไปบ่ฮอดกิโลครับ บ่ฮู้จักกัน เป็นนักท่องเที่ยว ไปส่งผมหน่อยครับ เท่าไหร่ ฮอดหม่องครับ ผมสิบอก พอดีจอดปั๊บเท่านั้น เท่าไหร่ครับ ค่าใช้จ่าย 300 บาทครับ ว่าซั่น โอ้ย พี่น้องเอ้ย เป็นนักท่องเที่ยวต่างประเทศ วินมอเตอร์ไซค์อยากได้เงินนักท่องเที่ยว 300 บาท ว่าซั่น โอ้ย ลาวจะเหลียวเบิ่งหน้า เก็บแพงคักแท้ กิโลเดียวหนึ่ง ระยะไกล 1,000 เมตร 1 กิโลครับ 300 บาท ว่าซั่นว่า โอ้ย นักท่องเที่ยวก็แจ้งตำรวจ ตำรวจมาจับ หน้าจืดจอรอ เจ้าเป็นหยังเฮ็ดแบบนี้ หมู่เสียหาย หมู่เสียชื่อ จังหวัดเสียชื่อ อำเภอเสียชื่อ โอ้ย ผมจั่งซั้นจั่งซี้ เพิ่นว่า เว้าอ่อยๆ นั่นแหละครับ หากิน ตัดถนนทางเจ้าของ ตัดอนาคตเจ้าของ ถืกจับพร้อม ผู้ใดก็บ่กล้าใช้บริการพร้อม นี่คือบาป บาปเห็นทันตาครับ ไม่เชื่ออย่าลบหลู่ก็แล้วกัน ราคาทองคำเมื่อวานขึ้นไป 200 บาท 49,550 บาท ทองอยู่ในคอแม่ตู้ คุณนายกำนัน คุณนายผู้ใหญ่บ้าน 47,769 บาท แพงคัก ตู้ทองเคลื่อนที่ ให้ระวังจักหน่อย ย้านคนมาขอไปใช้ ราคาหมากปาล์ม ผู้ใหญ่ม่วน พออาเชษ 6 บาท 2 สตางค์ครับ 6 บาท 2 สตางค์ นี่คือราคาหมากปาล์มมื้อวานนี้ มื้อนี้จะลดจะเพิ่มต้องติดตามตอนต่อไป แต่ว่ายางพาราแพงคักพี่น้องเอ้ย ด้วยความปรารถนาดีกับ นี่ น้ำยางครับ น้ำยาง น้ำยางที่ไหลบ่คักไหลบ่ดี อย่าลืมนาโนพัทกับบิ๊กซันกันแล้วกัน มีจำหน่ายขายกัน เพราะว่าสังคมก็มีขาย ศรีเชียงใหม่ก็มีขาย อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงมีขายนาโนพัท น้ำยาทาหน้ายางครับ เพราะฉะนั้นยางกำลังแพงพี่น้อง นาโนพัท บิ๊กซัน นาโนพัท บิ๊กซัน พี่น้องจำไว้ อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงทางบ้านเฮา สังคมร้านสังคมการเกษตรอำเภอบ้านผือก็มีขาย ราคายางกำลังแพงคัก มื้อวานนี้ น้ำยาง ยางก้อนถ้วย 70 เปอร์เซ็นต์ 46 บาท 3 สตางค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 65 บาท 75 ตังค์ น้ำยางสด 68 บาท 50 ตังค์ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ 71 บาท 68 ตังค์ครับ น้ำแผ่นคอนซั่น 3 บ่อัดก้อน 74 บาท 79 สตางค์ นั่นคือราคายางมื้อวาน ราคากลางครับ ตลาดกลางยางพาราหนองคาย รายงานกันเข้ามา พยากรณ์อากาศว่าจั่งใด อีสานบ้านเฮา ไปไสมาไสอย่าขาดน้ำครับ อากาศฮ้อน โดยทั่วไปก็มีฟ้าหลัว ในตอนยามมื้อเว็นมีการฮ้อนจัดบางพื้นที่ ฝนฟ้าคะนองร้อยละ 10 ของพื้นที่ มีลมกรรโชกแฮงบางหม่อง นครพนม มุกดาหาร อำนาจเจริญ อุบล หนองคายบ้านเฮาบ่มีปอดสบายใจ อุณหภูมิต่ำสุด 20 ถึง 26 องศา สูงสุด 37 ถึง 40 องศา ฮ้อนคัก ลมตะวันตกเฉียงใต้ความเร็ว 10 ถึง 15 กิโลเมตรต่อชั่วโมง ของดีมีน้อย ยาสมุนไพรใกล้โต ยาสมุนไพรใกล้บ้านครับ มะตูมนิ่ม หมากตูมนิ่ม หมากตูมนิ่ม สรรพคุณคนโบราณครับ จะเอามาทำเป็นยาอายุวัฒนะ บักตูมนิ่มเด้อพี่น้อง บำรุงกำลัง บำรุงชะลอความแก่พร้อม เฮ็ดให้ผมหงอกซ้า โดยการเอามาผสมกับกล้วยน้ำไทยหรือว่าน้ำเผิ้ง ปั้นเป็นลูกกลอนกินครับ ปั้นเป็นลูกกลอนกิน เอิ้นตำรับตำรายานี่ว่า ลูกแปลกแม่ ลูกแปลกแม่เพิ่นว่า หมากตูมนิ่ม หมากตูมนิ่ม ป๊าดโธ่ พี่น้องเอ้ย หมากตูมนิ่ม พี่น้องฮู้จักดีปานหยังละ ยาสมุนไพรใกล้โตใกล้บ้าน เอามาฝาก ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น เช้ามื้อนี้ร่ำรวยสมหมานจากลาด้วยหมอลำบุญช่วงเด่นดวง เดี๋ยววันที่ 9 เมษาพ้อเพิ่นโตเป็นๆ ก็แล้วกัน สวัสดีครับ ทั้งเวียงจันทน์ล้านช้าง หลวงพระบางเมืองเก่า เมืองเชียงทอง เมืองสะเว้า เมืองสะหว้าท่าน้ำ โขงส่งมาตรงไกล เมืองเชียงแสนอยู่ใกล้ๆ ใกล้ๆ